ไหว้สาในบารมีธรรม พระเถระครูบาอาจ๋ารย์ พระภิกษุสงฆ์สามเณรทุกต๋นทุกองค์ ขอสวัสดีปี้น้องต้านผู้ฟัง ป้อน้อยป้อหนาน ป้ออุ๊ยแม่อุ๊ย ตี้ฮับฟังรายก๋านจากสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม FM 104.50 เมกะเฮิรตซ์ จากวัดฝายหิน เมินละปี้น้องต้านผู้ฟัง บ่ได้มาปบปะกั๋นในภาคกลางคืน วันนี้เป๋นวันแรก เป๋นคืนแรก ได้มาปบปะปี้น้องต้านผู้ฟัง ได้ฮับก๋านอนุเคราะห์เมตต๋าจากต้านผู้อำนวยก๋านสถานี ได้จัดสรรหาเวลาหื้อปบปะปี้น้องต้านผู้ฟัง 10 โมงเถิง 11 โมง 4 ทุ่มเถิง 5 ทุ่ม ท่านใดตี้ยังนอนบ่หลับเตื้อ ก็มาเปิดวิทยุฟัง เปิดวิทยุฟัง ตี้หลับแล้วก็แล้วไป ป้อหลวงก็เกือบหลับแล้วเนี่ย ลืม ทีแรกจะมาปบปะปี้น้องต้านผู้ฟังเมื่ออาทิตย์ตี้แล้วล่ะ เมื่อวันพุธตี้ผ่านมาอาทิตย์แล้ว ก็บ่ได้มาปบปะสักกำ เนื่องจากว่าภารกิจหลายอันหลายอย่าง แต่วันนี้ก็จ๋ำเป๋นต้องมาอีกกำ เมื่อวันอาทิตย์ตี้ผ่านมาเนี่ย ปี้น้องต้านผู้ฟังได้ดำเนินรายก๋าน แล้วก็ปบปะปี้น้องต้านผู้ฟัง ก็ปรากฏว่าเมินบ่ได้มาดำเนินรายก๋าน ปบปะกับปี้น้องต้านผู้ฟัง อู้ไปอู้ไปได้ประมาณสัก 40 กว่านาทีเนี่ย คอมเครื่องส่งของป้อหลวงเนี่ยดับไปหน้าซื่อ มันได้ใก้ว่าจะได้ ดับหน้าซื่อปี้น้องต้านผู้ฟัง ก็เลยลวดจบอย่างนั้น ไฟก็บ่ดับเนาะ พอบ่ได้เช็คเครื่อง ถ้าก็บ่ได้ลอง มาเป๋นเวลาเกือบเกิ่งปี๋อะ ตั้งแต่ก่อนเข้าพรรษา มาจ๋นเถิงปัจจุบันเนี่ย ปี้น้องต้านผู้ฟังก็เลย เครื่องมันเลยบ่ค่อยสู้ ใจ๋คนน่ะสู้ ช่วงนี้ก็บ่ค่อยได้ยั้ง ปี้น้องต้านผู้ฟัง เขาจะว่ามีเวลาก็มี เวลามี 24 ชั่วโมงเหมือนกั๋นนะ แต่ว่าภารกิจมันมี อย่างวันตี้ 19 วันตี้ 19 วันพูกเนี่ย เวลาเตี้ยงเกิ่งก็จะได้ไปร่วมเปิด เปิ้นจะมีโครงก๋าน ฮ้องว่าขยายผล ธวัชบุรีโมเดล โดยจะมีก๋านอบรมวิทยากรกระบวนก๋านของทุนแม่ ของทุนแม่ เป๋นโครงก๋านนำร่อง โดย ปวส ภาค 5 จะไปดำเนินก๋านตี้ห้องประชุมอำเภอดอยสะเก็ด เวลาบ่ายโมงเกิ่งก็จะมีพิธีเปิด ตี้จริงเปิ้นจะเริ่มมาตั้งแต่ต๋อนเจ๊าละ แต่ว่าป้อหลวงจะไปบ่ายโมงเกิ่ง ไปร่วมพิธีเปิดเปิ้น ก็คงจะอยู่ตี้หั้นสักกำ หลังจากเสร็จพิธีเปิดเรียบร้อยก็จะกลับมา แล้วในวันตี้ 25 26 24 25 26 ปี้น้องต้านผู้ฟังก็มีประชุม ช่วงป๋ายปี๋เนี่ย ใก้จะเสี้ยงปี๋เนี่ย จะเริ่มขึ้นต้นปี๋ใหม่ มกราปี๋ใหม่ 2568 เนี่ย มันมีประชุม มีอบรมนะ วันตี้ 24 25 26 นี้ก็จะไปอบรมตี้ศูนย์ฝึกอบรมนนทรีย์ ศูนย์ศึกษาและพัฒนาชุมชนจังหวัดพิษณุโลก ก็คงจะไปนอนตี้ปู๊นหลายวันอยู่ ปิ๊กวันตี้ 26 27 ก็ไปนอนต้านผู้ฟัง ช่วงนี้งานมันนัก จังหวัดเจียงใหม่ก็ได้ฮับเกียรติไปเป๋นตั๋วแทนของจังหวัดสองท่าน ก็มีประธาน และก็เลขา ก็คงจะเอาประชาสัมพันธ์ ไปแตนเลขา เพราะเลขาเปิ้นติดภารกิจบ่ได้ไป ภารกิจเนี่ย ปี้น้องต้านผู้ฟัง มันหลีกบ่ได้ เลี่ยงบ่ได้ หยุดก็บ่ได้ ยั้งก็บ่ได้ อย่างของป้อหลวงนี่มันจะมีรายก๋านทุกวันดี เฮาจะหยุดวันเสียเนาะ อย่างเถิงวันเนี่ย มันก็จะมีรายก๋านบุญก๋าน ไปจ๋นเถิงมกรา ตี้ 25 มกรา รายก๋านตี้ว่าเนี่ยมันงดบ่ได้ ยั้งบ่ได้ ลาก็บ่ได้ บ่สบายก็บ่ได้ ต้องหาคนไปแตนน่ะ เนื่องจากอะหยัง มันเป๋นพิธีไปต๋ามฤกษ์ต๋ามยาม เปิ้นหามื้อจั๋นวันดีไว้แล้ว บางผู้บางต้านจองมาเป๋นปี๋ ปี้น้องต้านผู้ฟัง เลยงดบ่ได้ ปี้น้องตางแม่เฮียนี่ เปิ้นก็จะทำบุญขึ้นบ้านใหม่ โดยจะหื้อป้อหลวงเนี่ยดำเนินก๋านตึงหมด ตึงพระสงฆ์องค์เจ้า ต๋อนนี้ก่ำลังปรึกษาหารือกั๋นอยู่ ว่าตกลงจะเอาอย่างใดวันไหนกั๋นแน่ ก็จะได้นิมนต์ยกวัดฝายหินน่ะ ไปน่ะ ตี้แม่เฮีย ต๋อนนี้เปิ้นก่ำลังอู้ลูกอู้หลานอู้ปี้อู้น้องเนาะ อันนี้ก็เป๋นรายก๋านตี้ต้องไปต๋ามนัด ฝนตกฟ้าฮ้องก็ต้องไป ปี้น้องต้านผู้ฟัง ว่างได้เว้นก็บ่ได้ และกิจกรรมอันนึ่งก็คือเกี่ยวกับงานก๋องทุนแม่ของแผ่นดิน งานก๋องทุนแม่ของแผ่นดินนี้ เปิ้นก็มีโครงก๋านพัฒนาเครือข่าย ทีแรกก็ว่าจะมีก๋านประชุมใหญ่ในวันตี้ 20 ตี้เถิงเนี่ย แต่ก็มีความจ๋ำเป๋นต้องเลื่อนไป เพราะว่าไปตรงกับหลายงาน เลื่อนไปก่อน แล้วหลังจากวันตี้ 25 ของเดือนพฤศจิกาผ่านมาเนี่ย ปี้น้องต้านผู้ฟัง ป้อหลวงก็ตั้งใจ๋ว่า เออ จะประชุมกลุ่มแกนนำเครือข่ายก๋องทุนแม่ของแผ่นดินอำเภอเมืองเจียงใหม่ สักวันนึ่ง พบปะกั๋น เพื่อปรึกษาหารือหลายอันหลายอย่าง แต่โอกาสเวลามันก็บ่มี ปี้น้องต้านผู้ฟังก็เลยเลื่อนมา เลื่อนมาจ๋นเถิงวันเนี้ยนี่ แต่ตี้อื่นเนี่ยเฮาเลื่อนเปิ้นบ่ได้ เปิ้นเจาะจงมา เฮาจ๋ำเป๋นต้องไปอะ อันนี้ใผไปก็จ๋ำเป๋นต้องหาคนไปตวยนะ ปี้น้องต้านผู้ฟัง อย่างกรณีพิษณุโลกนะ เฮาก็ต้องหาคนไปตวย เพราะเฮาไปคนเดียวก็บ่ได้ อายุก็นัก ขับรถก็บ่ใค่เก่ง เมื่อค่ำเมื่อคืนนี่ขับไปไหนก็ยาก ก็จ๋ำเป๋นต้องหาคู่หาทีมไปตวย อายุนักไปนักไปแล้วขี้ลืม ปี้น้องต้านผู้ฟัง ป้อหลวงนี่เป๋นคนตี้ขี้ลืม บ่ค่อยจ๋ำคน บ่ค่อยจ๋ำคน เพราะฉะนั้นถ้าใผปะอะหยังตี้ไหนเนี่ย หื้อตั๊กหื้อเอิ้นก่อนเน่อ เมื่อ 2 อาทิตย์ตี้ผ่านมาได้มีโอกาสไปจังหวัดละปูน ได้ไปแวะปั๊ม น่าจะเป๋นปั๊ม ปตท. ตี้ป่าซางนะ ก็ได้พบปะกับพระอาจ๋ารย์ต้านนึ่ง เป๋นตุ๊เจ้านะ เฮาไปสุมาได้ไปเข้าห้องน้ำ ออกมาเปิ้นก็ผ่อหน้าเฮาเนาะ เปิ้นก็ผ่อหน้าเฮา เอ๊ะ เฮาก็มาสงสัยว่าตุ๊เจ้าเปิ้นมาผ่อหน้าเฮา ออกมา มานั่งอยู่ตี้พัก รอรถเนาะ เปิ้นก็ยังผ่อตวยมาผ่อนะ เฮาว่า เอ๊ะ ตุ๊เจ้าเปิ้นยังมาผ่อหน้าเฮา ผ่อแต๊ผ่อว่าเนาะ ได้สักแป๊บนึ่งเปิ้นเข้ามาตั๊ก เปิ้นเข้ามาตั๊ก เอ๊ะ จะแม่นก่อหา อีโล จะแม่นก่อ อะหยังครับเนาะ จะแม่นป้อหลวงตี้จัดรายก๋านวิทยุก่อหา อีโล อาตมาฟังอยู่ตลอดนะ นุ่งเสื้อขาวแหมแม่นก่อ อีโล ป้อหลวงสว่าง ก็แม่นแล้วเลย เฮาก็ เปิ้นก็บอกจื้อบอกหยังหมดนะ แต่จ๋ำบ่ได้ ปี้น้องต้านผู้ฟัง จ๋ำบ่ได้ ว่าเปิ้นเกยออกรายก๋านวิทยุเหมือนกั๋น ดูมันจะเป๋นคลื่นสีขาวก็อย่างนี้ ความจ๋ำบ่ค่อยดี เลยจ๋ำบ่ได้ ลุกจากหั้นไปก็ไปตี้แถวๆ นั้น แถวๆ นั้น ลุกจากหั้นไปหาตี้นั้น ก็ไปปะคนคนนึ่ง ก็ผ่อหน้าเฮา เอ๊ะ จะแม่นก่อเนี่ย คนหนองสว่าง เออ แม่นแล้วโล แม่มีหยัง แม่ฟังวิทยุเลยเนาะ เออ ย้างมาเมินแล้วแม่ บ่ค่อยสบายเนาะ สบาย นั่งกิ๋นนอนกิ๋น กิ๋นแล้วก็เปิ้นหื้อพักก็พัก อ๋อ สบาย แล้วก็ต้องขอขอบพระคุณปี้น้องต้านผู้ฟัง เพราะว่าตี้ปะก๋างตางก็ดี ตี้ฟังเสียงวิทยุก็ดี ติดต๋าม แล้วก็กึ๊ดเถิงหากั๋นตลอด ส่งไลน์มาพ่อง อันโทรศัพท์ในห้องป้อหลวงนี่บ่ต้องโทร เวลาบ่จัดรายก๋านนี่บ่ต้องโทรเน่อ เพราะว่าบ่มีใผฮับ แต่ถ้าจัดรายก๋านนี่ต้านก็สามารถตี้โทรเข้ามาได้ วันนี้เฮาจะมาปบปะกั๋นเถิงเวลา 1 ชั่วโมง ปี้น้องต้านผู้ฟัง 4 ทุ่มเถิง 5 ทุ่ม อาจจะว่าเดิ็กมันก็เดิ็กไปหน่อย มันหน้าหนาวเนาะ เดิ็ก ลืมไปอะ เอ๊ะ เดิ็กแต๊เดิ็กว่าเนาะ คนบ่ลังหลับหมด ก็มาอู้ใผฟังนี่ คนบ่หลับก็มีเนาะ คนตี้รอฟังอยู่ ก็เป๋นรายก๋านตี้ดำเนินรายก๋านโดยจาวบ้าน จาวบ้าน ปี้น้องต้านผู้ฟัง มาอู้แบบจาวบ้าน จาวบ้าน หื้อปี้น้องต้านผู้ฟังได้ฮับฟังกั๋น เป๋นประจ๋ำทุกวันเสาร์ ตั้งแต่เวลา 4 โมงเถิง 6 โมงมะแลง และทุกวันอาทิตย์ เวลาบ่ายโมงเถิงบ่าย 3 วันอาทิตย์จะมีอยู่สองรอบ หลังจากจบจากบ่าย 3 แล้ว พักเหียกำใส่น้ำ แล้วก็มาเข้ารายก๋านต่อทำ 5 โมงเถิง 6 โมงมะแลง สองเวลาเท่านั้น แต่ว่าตี้ผ่านมาตี้ต้องขอสุมาอภัย เพราะว่าเครื่องมันน็อก อู้ไปได้ประมาณ 40 นาที น็อกไปเลย ปี้น้องต้านผู้ฟัง ดับไปหน้าซื่อ มันราชก๋าน ก็เลยต้องจบหั้น และแถมประก๋านนึ่ง ป้อหลวงก็ต้องได้เตรียมตั๋วไปจังหวัดเจียงฮาย เมื่อวันอาทิตย์ตี้ผ่านมานี่นะ ไปจังหวัดเจียงฮาย ก็ไปทำพิธีร่วมกับเปิ้นเปิดปั๊มน้ำมันบางจาก ตี้ตางเลี่ยงเมือง สายเลี่ยงเมืองสนามบินน่ะ ก่อนจะเถิงสนามบิน ก็ไปอยู่ตี้หั้นเกือบวันน่ะ ปี้น้องต้านผู้ฟัง ปิ๊กมาเถิงบ้านประมาณสัก 3 ทุ่ม เกือบจะ 4 ทุ่ม ของคืนวันจันทร์นะ แต่ยังมาลืมนึกไปอยู่ ว่าวันนี้ เอ๊ะ วันนี้มันน่าจะใจ้ มันน่าจะเป๋นตี้ 17 นะ นึกในใจ๋ กามาฮู้คิงตะกี้นี่ เอ๊ะ วันนี้ต้องได้เข้ารายก๋าน ปบปะปี้น้องต้านผู้ฟัง ก็บ่ได้ปะปี้น้องต้านผู้ฟังมาเมินเลย ก็เลยมาปบปะปี้น้องต้านผู้ฟัง ก็จะมาทวนเอาสาระธรรม ธรรมะอันเป๋นกำสั่งสอนขององค์พระสัมมาสัมพุทธเจ้าเนี่ย ปี้น้องต้านผู้ฟัง ซึ่งตี้ไหนถ้าบ่มีศีลบ่มีธรรมเนี่ย ตั๊กนั้นน่ะ สังคมชุมชนนั้นอยู่บ่เป๋นสุข เพราะจิตใจ๋ของคนในสังคมชุมชนบ่มีศีลบ่มีธรรม ถือว่าไร้คุณธรรม ปี้น้องต้านผู้ฟัง มักจะมีอันนั้นอันนี้เกิดขึ้น อยู่กั๋นมีความสุข ความสามัคคีก็บ่เกิด แต่ถ้าสังคมไหนมีศีลมีธรรม มีวัฒนธรรมในจิตในใจ๋นะ บ่ใจ้ว่ามีก้าป้ายนะ บางตี้นี่เขียนป้ายตั๋วเล็กบ่เล่นนะ ธรรมาภิบาล ต้องมีคุณธรรมจริยธรรม แล้วบ่หันปฏิบัติ บ่ปฏิบัติ สังคมมันถึงวุ่นวายไง พี่น้องต้านผู้ฟัง ยิ่งในยุคปัจจุบันเนี่ย ละอ่อนมันจะเข้าวัดหลวง เปิ้นมีเตสน์ ตั้งธรรมหลวง เปิ้นทำบุญฉลองสมโภชอันนั้นอันนี้ หรือว่าสวดมนต์ข้ามปี๋ ละอ่อนมันจะไปโล พี่น้องต้านผู้ฟัง ละอ่อนมันจะปัง ไปนั่งภาวนาสวดมนต์ข้ามปี๋งี้ มันจะไป ถ้าเฮาบ่แนะบ่นำ นอกจากว่าเป๋นนิสิตนักศึกษา เป๋นนักเรียนเนี่ย ครูบาอาจ๋ารย์เปิ้นว่า เอ้า ไปเน่อ ไปปฏิบัติธรรม ไปสวดมนต์ข้ามปี๋นะ ไปทำกิจกรรมในตางพุทธศาสนา 10 คะแนนเนี่ย มาเต็มอะ ถ้าเฮาบ่แนะนำนี่ยังจูงใจ๋เขาตึงมา ด้วยเหตุตี้จิตใจ๋ของคนเฮาเหินห่างจากธรรมะ เหินห่างจากศีลจากธรรมอะ พี่น้องต้านผู้ฟัง มันถึงมีความวุ่นวายเกิดขึ้น ทำหื้อคนมีจิตใจ๋กระด้างกระเดื่องนะ มีก้าเหตุก๋ารณ์ ลองดูข่าวดู บางวันปอก้าย เฮาบ่ดูเนาะ ก็จะบ่ตันเปิ้น จะบ่ฮู้ว่า เอ๊ะ วันนี้มันมีอะหยังเกิดขึ้นพ่องในบ้านในเมืองเฮา ถ้าเฮาบ่ดูข่าว บ่ฮู้ มันถึงมีไปเรื่อย พี่น้องต้านผู้ฟัง เพราะฉะนั้น ในฐานะตี้เฮาเป๋นป้อเป๋นแม่ เป๋นปู่เป๋นปี้ เป๋นปี้ป้าน้าอา เป๋นปู่เป๋นป้า ควรจะจักจูงบุตรหลาน หื้อใฝ่หาตางธรรม เข้าสู่วัดสู่วา สู่สถานตี้ปฏิบัติศีลภาวนาเนาะ เวลาเปิ้นมีกิจกรรมฟังเตสน์ อะหยังก็ดีอะ ควรจะแนะนำละอ่อนออกไป ธรรมะอันเป๋นกำสั่งสอนองค์พระสัมมาสัมพุทธเจ้านั้น ฝังอยู่ในจิตในใจ๋เขา ทำดีได้ดีอะมันมี พี่น้องต้านผู้ฟัง แต่มันจ๊า ทำบ่ดีก็ได้บ่ดีนะ พี่น้องต้านผู้ฟัง ไอ้ทำบ่ดีเนี่ย ความบ่ดีนะมันโตยเวย มันเหมือนเงาโตยตั๋วเฮาอะ ลองสังเกตผ่อเต๊อะ เปิ้นถึงว่าความลับบ่มีในโลก บางคนปิดหูปิดต๋า ใส่หมวกไอ้โม่ง เอาไว้ปล้นทอง มันนึกว่าลับจั้งใหญ่ ใผตึงฮู้จักกู ปิดหน้าปิดต๋าหมด ในตี้สุดมันก็ย่ำเลย ทุกอย่างพี่น้องต้านผู้ฟัง มันเป๋นกรรม ทำอย่างใดได้อย่างนั้น ถ้าเฮาทำแต่ความดี สั่งสมความดีไว้ เป๋นต้นแบบหื้อกับลูกกับหลาน สิ่งดีๆ ก็จะมาหาเฮา สิ่งดีๆ จะมาหาเฮา แล้วในตี้สุดเฮาจะสุขกายสุขใจ๋ กิ๋นได้นอนหลับ บ่ฝันฮ้าย มีลูกมีเต้าก็อยู่ถ้อยฟังกำ อันนี้นำมาฝากเน่อ พี่น้องต้านผู้ฟัง มาอู้หื้อฟังบ่ได้ จะมาสอนเน่อ อู้หื้อฟัง สุขเพราะมีข้าวไว้กิ๋น สุขเพราะมีแผ่นดินไว้อยู่ สุขเพราะมีกู้นอนนำ สุขเพราะมีเงินคำเต็มไต้ คนเฮาถ้าขยันน่ะ พี่น้องต้านผู้ฟัง ถ้าบ่เกียจคร้าน ขยันหมั่นเพียรเยียะก๋านทำงาน มันจึงมีสตางค์ เมื่อเฮามีสตางค์แล้ว เฮาต้องจ้างกิ๋นจ้างใจ๊เน่อ พี่น้องต้านผู้ฟัง ในยุคปัจจุบันนี่มันจะเหมือนก่อนนะ เพราะว่าสตางค์อะ ดูเหมือนมันจะบ่ค่อยมีค่า พี่น้องต้านผู้ฟัง มันเหมือนก่อน แต่ก่อนเนี่ย อะหยังมันก็บ่แปงเนาะ เฮามานึกเถิงเฮาเป๋นละอ่อนอะ สมัยเมื่อเป๋นละอ่อน อายุน่าจะสัก 10 ปี๋นี่ได้ แม่ใจ๊ไปกาด เอาตางค์หื้อ 12 บาท พี่น้องต้านผู้ฟัง ในสมัยนั้น อายุประมาณ 10 ปี๋เนี่ย เอาตางค์หื้อ 12 บาท จดหื้อเฮาเป๋นอย่างเป๋นอย่างอะ ซื้อจิ๊นเหลือ 5 บาท ซื้อผักกาดเหลือบาท เออ โห ได้มาเต็มต๊านะ ตางค์ 12 บาทนี่นะ พี่น้องต้านผู้ฟัง ได้ตึงจิ๊นแก๋งจิ๊นลาบ ได้ผักกาดมาแถม เออ ปานปอได้บ่าเกือมาแถมเต็มต๊า เอามาปอเสี้ยง และมาปัจจุบันเนี่ย พี่น้องต้านผู้ฟัง ตี้ว่าสตางค์ดูมันมีค่า 500 บาท ไปกาดนี่เกือบจะบ่ได้หยังเลย เอาซื้อแก๋งสักถุงนึ่ง มันเปิ้นขายกำ 30 ปู้นน่ะ ลองไปกิ๋นก๋วยเตี๋ยวถ้วย เปิ้นขายถ้วย 40 45 ปู้นน่ะ บางตี้ 50-60 เนี่ย ดูมันมีค่า ในสมัยก่อนน่ะ ปี๋ 2500 ประมาณ 17-18 ปี๋ 2517-18 อ้ายของป้อหลวงหาได้เตียว โอ้ ดีเว้ย ตะคืนไปเตศน์ธรรมมาได้สตางค์นี่ 70 บาท เอาหื้อมันไปอะ ตกแถมวันมาแถมแล้ว โอ้ ไหนว่าจะไปซื้อเตียว ก็เอาตังค์หื้อไปตะวันนั้นโลด จะเอามาเปี้ยไอ้นู่น ได้ตึงเตียว ได้ตึงผ้าต่อง ปี้น้องต้านผู้ฟัง ได้ตึงเสื้อแถมปอได้หมวก ตังค์ 70 บาท เออ ในสมัยก่อนสตางค์มันมีค่า น้ำมันก๊าซลิตร ขวด 500 50 ตังค์ เข้าลิตรบาท 2 บาท ถ้าเฮาไปโฮงเฮียนเฮาได้ตังค์สัก 50 ตังค์นี่ อุ้ย มันประเสริฐขนาดวันนั้น เพราะฉะนั้นเฮาจะต้องมีความขยันหมั่นเพียร เมื่อเฮาได้สตางค์มาด้วยหยาดเหงื่อแรงงานของเฮาอะ ถือว่ามันได้มาโดยยาก เพราะฉะนั้นก็จะไปกิ๋นสะลุ่ยสะล่าย จะไปจ่ายสะลุ่ยสะล่าย เพราะมันได้มายาก ถ้าเฮาจ้างกิ๋นแล้วก็จ้างใจ๊อะ ปี้น้องต้านผู้ฟัง มีสตางค์ บ่ใจ้ว่า แต่ถ้าเฮาบ่เยียะก๋านมาสัก 2-3 วัน โอ้ มีสตางค์ 400-500 ย้างอย่างนี้นะ ถ้ามันเสี้ยงก็ไปเยียะ อันนี้ตึงดีเนาะ 10 เหลี่ยม 20 เหลี่ยม บ่เต้าเหลี่ยมใบแขม 10 แหลม 20 แหลม บ่เต้าแหลมใบเข้า 10 เหล้า 20 เหล้า บ่เต้าเหล้าเลียงเขียง 10 เสียง 20 เสียง บ่เต้าเสียงแมงว้าง 10 จ๊าง 20 จ๊าง บ่เต้าจ๊างเอราวัณ เนี่ย ปี้น้องต้านผู้ฟัง มันเป๋นกำตี้เปิ้นเปรียบเทียบ เปรียบเปยหื้อฟัง มีกำอี่ปู่สอนหลาน อันนี้คนเฒ่า น่าจะเมื่ออาทิตย์ตี้ผ่านมาเนี่ย ได้มีโอกาสปะป้อน้อยหรือป้อหนานคนนึ่ง เป๋นตี้เคารพของลูกของหลาน เปิ้นมีกิจก๋านหลายตี้เนาะ แต่เปิ้นก็สอนลูกสอนหลานเปิ้น มีอยู่กำกำนึ่งเปิ้นอู้หื้อป้อหลวง อี่ปู่สอนหลาน เปิ้นว่าจะอี้ป้อ เปิ้นว่าเป๋นนายหื้อฮักหมู่ ถ้าเป๋นปู่ก็หื้อฮักหลาน นี่เนาะ เออ เอามาฟังไว้ เออ กำกำนี้เกยได้ยินบ่อย สมัยครูบาอาจ๋ารย์เปิ้นก็เกยอู้ เป๋นนายเนี่ยหื้อฮักหมู่ หมายเถิงว่าเฮาเป๋นนายเขาอะ เป๋นผู้นำเขา เฮาก็ต้องฮักเขา ถ้าเป๋นนาย เป๋นผู้นำเขา แล้วเฮาบ่ฮักลูกน้องอะ ปี้น้องต้านผู้ฟัง ก็เลยลูกน้องหนีหมด หนีหมด เอาเข้าใผบ่ใค่เจื้อหน้า เพราะมันเป๋นคนหันแก่ตั๋ว อันใดอันใดก็ตั๋วมันดีหมด ชอบย่ำเปิ้น ชอบว่าหื้อเปิ้น ชอบดูถูกเหยียดหยาม อันใดตี้บ่ดีเนี่ยเอาไปใส่เปิ้นหมด ต้านมันนี่เว้น เออ เป๋นนายเปิ้นหื้อฮักหมู่ บ่ดีติฉินนินทา บ่ดีไปเล่าขวัญลูกน้องนะ ถ้อยทีถ้อยอาศัยโลด ปี้น้องต้านผู้ฟัง เป๋นปู่ก็หื้อฮักหลาน เฮาเป๋นปู่เนี่ย เป๋นลุงเนี่ย ปี้น้องต้านผู้ฟัง ก็ต้องฮักลูกฮักหลาน ฮักลูกเต้าหลานเหลนนะ เหมือนกับครูบาอาจ๋ารย์เนี่ย เปิ้นจะหันละอ่อนเหมือนลูก เถิงวันนี้ครูบาอาจ๋ารย์ตี้มาสอนละอ่อนนักเรียนนี่นะ ปี้น้องต้านผู้ฟัง เปิ้นจะกึ๊ดว่าละอ่อนนักเรียนน่ะเหมือนลูกเปิ้น หรือว่าเป๋นลูกศิษย์ ลูกของเปิ้น ในสายต๋าของเปิ้น ก๋านเป๋นผู้นำ อันนี้เปิ้นอู้ฟัง บ่ใจ้ป้อหลวงเอามาสอน เอามาอู้เนี่ย เปิ้นอู้ฟังว่าก๋านเป๋นผู้นำ เหมือนว่าเฮานั้นเป๋นหัวหน้าครอบครัวใหญ่ ตึงเป๋นป้อหลวง เป๋นแก่ เป๋นแคว่น จาวบ้านตึงหมดกี่ร้อยกี่ร้อยหลัง เหมือนลูกของเฮา เหมือนลูกของเฮา ต้องกึ๊ดว่าลูกบ้านคือลูกของเฮา เพราะฉะนั้นก๋านเป๋นผู้นำนั้นจะต้องฮักษาความดีของตนเองไว้ แล้วตั้งตนเองหื้อเป๋นก๋างนะ เหมือนกับป้อกับแม่เฮาเนี่ย ปี้น้องต้านผู้ฟัง ดูแลลูกบ้าน ลูกน้อง ลูกหลานนะ สร้างความสมานฉันท์ บ่เอียงซ้าย บ่เอียงขวา ถ้ามีปัญหาหยังเกิดขึ้น ใผผิดก็ว่าไปต๋ามผิด ใผถูกก็ว่าไปต๋ามถูก แล้วในตี้สุดก็ต้องสร้างความสมานฉันท์ สร้างความสามัคคีหื้อเกิดขึ้นในสังคมชุมชน ถ้าสังคมชุมชนใดมีความฮักสมัครสมานสามัคคีนะ หื้อความร่วมไม้ร่วมมือกั๋นทุกๆ ด้านนะ สังคมนั้นน่ะเจริญ ปี้น้องต้านผู้ฟัง แต่ถ้าตรงกั๋นข้าม สังคมไหนทะเลาะเบาะแว้งผิดหัวกั๋นอยู่เป๋นนิจ แบ่งพรรคแบ่งพวก อันนั้นพวกคนนั้น อันนี้พวกคนนี้ มีปัญหาอยู่ตลอด อันเนี้ยปี้น้องต้านผู้ฟังจะด้อยก๋านพัฒนา ใผบ่กล้าเข้าหาละ ใผก็บ่กล้าเข้าหา เพราะหยัง เพราะเข้าไปแล้วมันปวดหัว แต่ตึงวันนี้ก้าภารกิจของตั๋วเก่า ของเจ้านายทุกคนทุกท่าน เปิ้นมีภารกิจนัก เลยมาปวดหัวตวยเฮานะ บ่ได้ละ เพราะฉะนั้น ถ้าสังคมบ้านไหนชุมชนใด บ่มีความสมัครสมานสามัคคี บ่อยู่ตวยกั๋นเหมือนปี้เหมือนน้อง แบ่งกั๋นเป๋นพวก ทะเลาะเบาะแว้งกั๋นอยู่ตลอด บ่ถ้ากั๋ว หน่วยงานราชก๋านเปิ้นตึงบ่ใค่เข้า เพราะเข้าไปแล้วมันปวดหัว เพราะฉะนั้นเฮาจะต้องมีความสมัครสมานสามัคคี บ้านนึ่งจองเดียวกั๋น ต้องรวมใจ๋กั๋นเป๋นนึ่ง ปี้น้องต้านผู้ฟัง ถ้าป้อหลวงไปอบรมหลายๆ ตี้ เกยไปอบรม ไปเป๋นผู้เข้าฮับก๋านอบรมนี่ วิทยากรเปิ้นจะบรรยาย เปิ้นจะถ่ายภาพโลก ภาพแผนตี้ของประเทศไทยเนี่ย หื้อผ่อ ว่าในสมัยยุครัชกาลนั้นรัชกาลนี้ ผืนแผ่นดินเฮาจะกว้างขวางขนาดเลย ปี้น้องต้านผู้ฟัง ทีนี้มันต้องเสียดินแดนไปทีละน้อย ทีละน้อย ทีละน้อย ไปเป๋นของต่างชาติ เพราะอะหยัง เพราะเฮาบ่มีความสามัคคี เฮาบ่อยู่ตวยกั๋นเหมือนปี้เหมือนน้อง ทะเลาะเบาะแว้งกั๋นอยู่ตลอด ตี้ไหนขาดความสามัคคี ปี้น้องต้านผู้ฟัง ตี้นั้นน่ะหาความเจริญบ่ได้ เพราะย้อนนึกไปเถิงเมืองเจียงใหม่เฮา สมัยตี้มีข้าศึกเข้ามารุกรานเจียงใหม่ ปี้น้องต้านผู้ฟัง ขนาดเจ้าบ้านเจ้าเมืองเจียงใหม่เฮาต้องได้หนีออกมาลี้ภัยตังนอก ก็ด้วยความสมัครสมานสามัคคีของปี้น้องจาวเหนือล้านนาเฮาเนี่ย เถิงเป๋นเจียงใหม่อยู่ตึงวันเนี่ย ปี้น้องต้านผู้ฟัง เอาเนี่ยมาเป๋นตั๋วอย่าง เพราะฉะนั้นเฮาอยู่หมู่บ้านเดียวกั๋น เฮาต้องฮักกั๋น มีความสมัครสมานสามัคคี อยู่ตวยกั๋นเหมือนปี้เหมือนน้อง ถ้าคนตี้เป๋นอ้ายกว่า คนตี้มีความฮู้น้อยก็สอนลูกสอนหลาน หาแนะนำนะ จะบ่หื้อมีก๋านแตกแยก ถ้าเฮามีก๋านแตกแยกกั๋นในหมู่บ้านชุมชนสังคมนั้น อยู่บ่เป๋นสุข แล้วในตี้สุดก็จะเหมือนกับ ผนตี้ประเทศไทยน่ะ มันเหลือน้อยเดียว เพราะหยัง เพราะในจังหวัดนั้น ช่วงนั้น เวลานั้น มันเกิดก๋านแตกแยก เพราะฉะนั้นก๋านเข้าไปอยู่ตี้ไหน ตี้ไหนก็แล้วแต่ พี่น้องต้านผู้ฟังให้สังเกตว่าอย่างในบ้านเฮาเนี่ย แต่ก่อนเนี่ย บางบ้านเนี่ย มี 60-70 หลังคาเนี่ย เป๋นคนในพื้นที่ มีภูมิลำเนาเกิดในสถานที่แห่งนั้น ปัจจุบันเนี่ย พี่น้องต้านผู้ฟัง บางบ้านเก๊าเปิ้นมีสัก 91 92 หลังคาอะ มาเถิงปัจจุบันนี่มีไป 300-400 หลังคา เพราะหยัง เพราะบ้านจัดสรรมันนัก บ้านจัดสรรมันนักนะ ถ้าเฮาฟั่งๆ เนี่ย พี่น้องต้านผู้ฟัง จะไปหั้นไปนี่ ต้องออกก่อน 7 โมงอะ ต้องออกก่อนเวลา อย่างวันเสาร์วันอาทิตย์เนี่ย แต่ก่อนเนี่ยถนนโล่งเงียบ มันบ่มีรถกั๋น บ่าเดี่ยวนี้เต็มถนนนะ หมอกสัก 4-5 โมงเนี่ย พี่น้องต้านผู้ฟัง ทุกเส้นทุกสายปิดหมด เพราะคนมันนัก เพราะฉะนั้นถ้าเฮาเป๋นคนในพื้นที่ บ่ว่าจะเป๋นชุมชนไหนก็ต๋าม เฮาจะต้องทำตั๋วเองหื้อเป๋นแบบกับเขา ในฐานะตี้เฮาเป๋นคนปื๊นบ้าน เป๋นเจ้าบ้าน แล้วเมื่อคนตังหลายตี้เข้ามาอาศัยอยู่ในพื้นที่เขตหมู่บ้านของเฮา เขาก็จะเกรงใจ๋ เพราะในหมู่บ้านสังคมตี้เขาเข้ามาอยู่นั้น คนมีศีลมีธรรม มีคุณธรรม มีวัฒนธรรมและประเพณี ฮีตฮอยตี้ปู่ย่าต๋ายายเปิ้นเกยปฏิบัติสืบสานกั๋นมา ในสมัยแต่ก่อนเนี่ย ปู่ย่าต๋ายายเฮาเปิ้นอยู่ดีมีสุขเพราะหยัง พี่น้องต้านผู้ฟัง เพราะเปิ้นมีคุณธรรม มีจริยธรรม มีวัฒนธรรมตี้ดีงาม ก็คือประเพณีวัฒนธรรมฮีตฮอยต่างๆ ตี้เปิ้นทำสืบสานกั๋นมา อันนี้ก็จะอู้มาเถิงผีปู่ย่า แบบคนจีนเปิ้นก็จะมีตรุษจีน เวลาวันไหว้เนี่ย พี่น้องจะอยู่ตี้ไหนตี้ไหนเปิ้นจะมาหากั๋นหมด ก็เหมือนกับคนเหนือล้านนาเฮาเนี่ย ถ้าเดือน 9 วันใดเป๋นวันดีก็เอิ้นบอกลูกบอกหลานอยู่ตี้ไหนตี้ไหนก็บุบุญกั๋นมา ก็คือมาเลี้ยงผีปู่ย่า อันเนี้ยเป๋นประเพณีตี้สร้างค่านิยมตี้ดีตี้สุดอะ พี่น้องต้านผู้ฟัง ทำหื้อปี้หื้อน้องฮู้จักกั๋น อยู่ตี้ไหนตี้ไหนก็บุบุญมาหากั๋น เป๋นพลังพลังนึ่งอะ พี่น้องต้านผู้ฟัง ตี้ทำหื้อบ้านหื้อเมืองมีความเจริญรุ่งเรือง สืบมาเถิงเฮาตังหลาย อย่างสมัยก่อนเนี่ยเปิ้นอยู่ม่วน กิ๋นกั๋นก็ลำ ส่วนมากคนเปิ้นบ่ออกบ้านไปเยียะก๋านตี้ไหน เปิ้นเยียะไฮ่ไถสวน เถิงเวลามาก็นั่งกิ๋นข้าวตวยกั๋นเป๋นหมู่ มีอันใดเปิ้นก็กิ๋นกั๋นไป ทุกมื้อทุกวัน กิ๋นเปิ้นก็อู้กั๋นไปตวย โอ้ นาปั้นนั้นเป๋นอย่างอั้น สวนตั๊ดหั้นเป๋นอย่างอี้ ทำหื้อมีความสุข เรียกว่าอยู่ดีมีสุข หมู่บ้านตี้อยู่ดีมีสุข มาในยุคปัจจุบันเนี่ย พี่น้องต้านผู้ฟัง ตี้คนเฒ่าเปิ้นกล่าวไว้ เปิ้นว่าไว้ ว่าสูลองผ่อไปเน่อ ในสมัยปายหน้าเนี่ย สูจะหากิ๋นอย่างนกอย่างหนู แจ้งมาก็ไปละ มืดบ่ได้เข้าบ้านมาอั้น นกหนูมันเป๋นอย่างอั้นลูก พี่น้องต้านผู้ฟัง ถ้าแจ้งมามันต้องบินไปเซาะหากิ๋น ค่ำปุ้นมันเถิงจะกลับมาสู่นา เนี่ย ปัจจุบันคนเฮาเป๋นอย่างอั้น และในสังคมชุมชนในยุคปัจจุบันเนี่ย คนมันนักอะ พี่น้องต้านผู้ฟัง คนมันนัก นะ แพร่ขยายออกไปเรื่อยๆ แล้วความเจริญอย่างอื่นก็ตวยมา เมื่อคนมันนัก ตวยมา อันดับแรกก็คือบ้าน อันดับตี้สองก็คือรถ พาหนะตี้ต้องใจ๊ ไปเยียะก๋านทำงาน ไปหั้นไปนี่ ถ้าเฮามีรถมันสะดวก เฮาลองสังเกตผ่อก่า เมื่อเจ๊าเนี่ย รถเต็มถนนทุกตี้ ก็มันนัก ปี้น้องต้านผู้ฟัง เมื่อสังคมอยู่ตวยกั๋นหลายๆ ปัญหามันย่อมเกิด เฮาจะเยียะอย่างใด หื้อปัญหาเหล่านั้นเบาบาง ก็ต้องนำเอาคุณธรรม จริยธรรม ศีลธรรม อะหยังตังหลายเหล่าเนี้ยมาไว้ในจิตในใจ๋ ปี้น้องต้านผู้ฟัง คนไหนถ้าจิตใจ๋เป๋นศีลเป๋นธรรมเนี่ย มันจะมีจิตใจ๋ตี้เบิกบาน เปิ้นฮ้องว่าเป๋นคนตี้จิตใจ๋งามนะ คนเหนือเฮาเนี่ยเป๋นคนตี้มีจิตใจ๋งาม โดยเฉพาะล้านนาเนี่ย ถ้าใผมาแล้วเปิ้นก็ใค่มาแถม เพราะมันเป๋นคนตี้มีจิตใจ๋งาม ถ้าเฮาเอาความฮู้ เอาก๋านศึกษามาห้ำหั่นกั๋น เอาปัญญามาห้ำกั๋น อันนี้แน่นอน ความแตกแยกย่อมเกิด มันเป๋นจาใดเถิงความแตกแยกย่อมเกิด ปี้น้องต้านผู้ฟัง ก็เพราะว่าคนเฮาแต่ละคนมันมีทิฐิ แต่ละคนมันมีทิฐิหมด แล้วยังมีคนประเภทนึ่งตี้บ่ยอมฟังใผ บ่ยอมลงหัวใผ ถือว่าตั๋วแน่ ตี้แย่ๆ มันก็บ่แก้ไข กึ๊ดว่าตั๋วแน่อยู่หั้นตลอด คนประเภทนี้ก็มี มีนักตวย มันบ่ถ้อยทีบ่ถ้อยอาศัย ปี้น้องต้านผู้ฟัง เพราะฉะนั้น อันเนี้ยเอามาฝาก เพราะเฮาบ่ได้ปะกั๋นเมิน เป๋นเกือบจะปี๋แล้วครับ 7-8 เดือนแล้ว บ่ได้มาออกรายก๋านพบปะปี้น้องต้านผู้ฟัง กำบ่าเก่า เสียมบ่คม หื้อใส่ด้ามหนักๆ ถ้ากำฮู้เฮาบ่นัก หื้อหมั่นอ่านหมั่นเขียน อันนี้มีความหมายว่าถ้าเสียมบ่คมเนี่ย ปี้น้องต้านผู้ฟัง หื้อเอาไม้หนักๆ มาแป๋งด้ามมัน ก๋ำตั้งเข้าไปแล้ว มันตึงเข้ามัน เอาไปขุดหยังก่อน ง่าย เพราะด้ามมันหนัก เวลาเอาไปขุด เอาไปใจ๊ มันก็บ่ต้องใจ๊แฮงนัก คนตี้บ่ปอมีความฮู้ หรือว่าความฮู้บ่ปอนัก หื้อหมั่นอ่านหมั่นเขียน หมั่นหาประสบก๋ารณ์ ปี้น้องต้านผู้ฟัง ประสบก๋ารณ์ในจีวิตของเฮาเนี่ย สมมุติว่าบ่าเดี่ยวนี้เฮาอายุ 60 ปี๋ ประสบก๋ารณ์เฮามีเถิง 60 ปี๋ ปี้น้องต้านผู้ฟัง ถ้าเฮานึกย้อนหลังไปมาจ๋นเถิงปัจจุบันนี้ อู้วันค่ำก็เสี้ยงเป๋นประสบก๋ารณ์ เพราะฉะนั้นความฮู้อยู่ตี้ประสบก๋ารณ์ แล้วนำประสบก๋ารณ์ตี้เฮามีอยู่ในตั๋วเฮานั้นมาพิจารณา แล้วก็สั่งสอนอบรมลูกเต้าเหล่าหลานหื้อเขาเดินไป โดยนำเอาประสบก๋ารณ์จีวิตของเฮานั้นมาเปรียบหื้อเขาฟัง เพราะอะหยังหลายๆ อย่างเนี่ย ปี้น้องต้านผู้ฟัง มันบ่ใจ้มีโฮงเฮียนสอนลง อย่างเฮาจะเป๋นป้อหลวงเนี่ย บ่ใจ้ว่าไปเข้าโฮงเฮียน จบโฮงเฮียนป้อหลวงแล้วมาเป๋นป้อหลวง บ่ใจ้ เฮาต้องศึกษาเล่าเฮียนเอาคนเดียว ใจ๊ไหวพริบปฏิภาณ ใจ๊สติปัญญา สอดฮู้ สอดหาเอาเอง และตี้สำคัญจะต้องปฏิบัติต๋นหื้อเสมอต้นปาย เสมอต้นเสมอปาย ตราบใดตี้เฮายังมีจีวิตอยู่อะ ปี้น้องต้านผู้ฟัง สิ่งตี้เฮาทำนั้น จะเป๋นประโยชน์กับลูกกับหลาน เป๋นประโยชน์ต่อครอบครัว เป๋นประโยชน์ต่อสังคมชุมชน คนดีเนี่ยต๋ายแล้วก็หนักใจ๋ โอ้ จะเอาใผมาแตนมันอะ งานนั้นงานอันนี้ บ่ว่าจะมีปัญหาอะหยังมันก็จ้วย งานบ่ว่างานสาธารณะ งานวัดงานวา งานบ้านงานโฮงเฮียน มันตึงบ่ขาด กำอู้มันก็เป๋นตี้กว้าง อู้ไหนมีหั้น เนี่ย ปี้น้องต้านผู้ฟัง คนประเภทเนี้ย เวลาต๋ายไปแล้วเปิ้นหนักใจ๋ ว่าคนดีๆ ต๋ายไป เนี่ย หาคนมาแตนตึงบ่ได้ละ คนแบบประเภทนึ่ง เปิ้นฮ้องว่า ต๋ายแล้วเบาใจ๋ คือว่ามันเป๋นคนตี้หันแก่ตั๋ว เป๋นคนตี้หันแก่ได้ ชอบยกตั๋วข่มเปิ้นคนอื่น นะ ถือตั๋วแน่ สิ่งแย่ๆ บ่แก้ไข ชอบยุแยงตะแกงลั่ว ยุหื้อเปิ้นผิดเถียงกั๋น มีความกึ๊ดใจ๊แผนตี้บ่ดี สร้างความเสื่อมเสียหื้อแก่สังคมชุมชน นี่เป๋นต้น คนประเภทเนี้ย ปี้น้องต้านผู้ฟัง ต๋ายไปแล้วเปิ้นเบาอกเบาใจ๋ โอ้ มันต๋ายไปแล้วดีแต๊ ดีว่าเนาะ ก็เหมือนป้อหลวงเกยอู้หลายเตื้อ ว่าคนไหนตี้มันขี้ว่าหื้อเปิ้น ป่อยมันว่า บ่ต้องไปสนใจ๋มัน เหมือนกับหลวงป้อเปิ้นไปเตสน์ เปิ้นจะว่า หมอนั่นมันขี้เหล้า ปะไปมันก็เหล้า เหล้าหมด คันเฮาปะมาเตื้อนึ่ง เฮาจะฮู้ไป 10 อย่าง เหลือแฮงมันมีใผหื้อมันเหล้า ไปเหล้าขวัญต้นม่วง โอ้ ม่วงนี่เหง้า มันเหง้า เหง้า ต้นบ่เล็กบ่เล่นน้อยเต้าบ่หยัง พอทีบ่เต้าบ่แตง ฟักหม่นฟักแก้ว เครือเต้าบ่หยัง บ่น้อยบ่เล็กบ่เล่น แล้วม่วงตกใส่ โอ้ ถ้ามันเต้าบ่เต้าบ่แตง ฟักหม่นฟักแก้ว หัวกูแตกนั่นเลย มันเป๋นกุศโลบาย ตี้เปิ้นมาเอาเล่ามาอู้ฟัง ขณะนี้ปี้น้องต้านผู้ฟังก็ก่ำลังฮับฟังรายก๋านสาระสัพพะ จากตางสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม FM 104.50 เมกะเฮิรตซ์ จากวัดฝายหิน วัดฝายหินตั้งอยู่หลังมหาวิทยาลัยเชียงใหม่ ตำบลสุเทพ อำเภอเมือง จังหวัดเชียงใหม่ โดยต้านผู้อำนวยการสถานี พระครูสมุห์วิศวัตร วรกิจโจ ต้านเจ้าอาวาสวัดฝายหิน ผู้อำนวยการสถานี ซึ่งต้านได้เมตตา หื้อโอกาส หื้อเวลาป้อหลวงสว่าง ธาตุอินจันทร์ มาปบปะปี้น้องต้านผู้ฟังทุกคืนวันพุธ ตั้งแต่เวลา 10 โมง หรือว่าตั้งแต่เวลา 4 ทุ่มถึง 5 ทุ่มนะ ทุกวันพุธ วันเสาร์ 4 โมงถึง 6 โมงแลง วันอาทิตย์ บ่ายโมงถึงบ่าย 3 แล้วก็ 5 โมงถึง 6 โมงแลง ก็มาปบปะกั๋น จะหื้อปี้น้องต้านผู้ฟัง ฟังเพลงแหมกำนึ่ง สักเพลงนึ่งเนาะ ปะกะตืน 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 คนเฮาจะตุ๊จะรวย ดวงจะซวยหรือว่าดวงจะขึ้น ต้องเปิดตำราในปั๊บ คนเมืองฮู้จักฮ้องว่าปะกะตืน ลุงจมเป๋นคนบ่เจื้อ อู้กำใดก็เบื่อ บ่เจื้อปะกะตืน วันพูกจะเกี่ยวข้าวในนา ไปหาครูบาเปิดตำราตึงคืน โอ้ ไหว้สา อันตุ๊ลุงเจ้า วันพูกนี้จะเกี่ยวข้าวในนานะ มันจะเป๋นวันดีก่อครับ โยมโจมกะ เปิดปะกะตืนผ่อก่อนเนาะ เกี๋ยง 59 เสียติ๊ดกับจั๋นทร์ ยี่ 60 เสียวันอังคาร 14 82 เสียศุกร์กับปุ๊ด 37 11 เสียวันเสาร์กับวันพฤหัส โอ้ วันพูกนี้เป๋นวันกาลกิณี เป๋นวันไจยทืด บ่ดีเกี่ยวเตื้อ มันเป๋นวันฮ้อนวันไหม้เน่อ บ่แต๊ก้าตุ๊ลุง มันจะแน่สัก2% นี่ จ้างคนไว้หั้นเป๋น 10 คน จ๋ำเป๋นได้เกี่ยวเหียก้าจ้ะ โอ้ ถ้าบ่เจื้อก็ต๋ามใจ๋ลุงโจมเต๊อะเน่อ ครูบาตำราด้านใน เป๋นวันฮ้อนวันไหม้ เป๋นวันไจยทืด มันเป๋นวันกาลกิณี เป๋นวันบ่ดี ขอลุงอย่าไปกึ๊ด ลุงโจมจ้างคนเกี่ยวข้าว บ่เจื้อกำต้านเจ้า เกี่ยวข้าวกั๋นกึ๊ดกึ๊ด ตุ๊ลุง อันฉันข้าวแลงแล้วก้า เออ โยมโจม ถามไปเรื่อย ใผว่าตุ๊เจ้าฉันข้าวแลงสักเตื้อ มันบ่เป๋นหยังก้า ขนาดตุ๊ลุงว่าวันไจยทืด บ่ดีเกี่ยวข้าว แล้วหมดแล้วโย่ เกี่ยวบ่เข้ามือใผสักคน เจื้อล้ำก็บ่ดี ของอย่างอี้ วันไจยทืด เกี่ยวข้าวกั๋นเต๋มโต้งทึดๆ จ้ะ ไปแล้วเน่อโยม โอ้ อัน ตุ๊ลุง วันไจยทืด เกี่ยวข้าวกั๋นหลายเต๋มโต้งทึดๆ จ้า เกี่ยวข้าวมัดข้าวตี๋ข้าว เสร็จแล้วหมู่เฮาหุงข้าวกั๋นกึ๊ดกึ๊ด ต๋อนแลงขนข้าวใส่หลอง เวลามอบตี 2 เสียงแตกดังทุบทุบ คนฮ้องว่า ไฟไหม้ ไฟไหม้ คนฮ้องว่า ไฟไหม้ ไฟไหม้ ตุ๊เจ้าจึงบ่าไก่นั่งไข้หัวคึกคึก ตุ๊ลุง ตุ๊ลุงครับ ไหว้สาเน่อตุ๊ลุง ผมโจมไหว้สา ตุ๊ลุง หลับแล้วกาตุ๊ลุง เออ เสียงใผมาฮ้องเมื่อค่ำเมื่อคืนเนี่ยฮะ โอ้ โยมโจมกั๋นน่ะ เออ มีหยังกา หืม อัน ขอตุ๊ลุงจ้วยประกาศเสียงต๋ามสายหื้อกำเต๊อะ ไฟไหม้หลองข้าวผมละ ใจ๋หน่อยเน่อ ใจ๋เย็นๆ โยม มันไหม้บ่แต๊กา บ่แต๊อย่างใด แตกดังลุบๆ หั้นเนาะ เข้าใจ๋ประกาศแล เออ โยมปิ๊กไปผ่อหื้อดีแถมกำลูก ของอย่างอี้เจื้อแต๊บ่ได้ เกิดว่าประกาศไปไฟไหม้บ่แต๊ จาวบ้านจะมาด่าหัวตุ๊หน้ากา แต๊นะตุ๊ลุง ผ่อหั้นเหรอ เปลวไฟแดงไปลึไปลึงหั้นน่ะ ผ่อหั้นเหรอ เข้าใจ๋แล โอ้ ไหม้แต๊ลูแต๊ วันไจยทืด ไฟไหม้หลองข้าวทืดๆ เออ ม่วน ของบ่เจื้อก็บ่ดีลบหลู่ พี่น้องต้านผู้ฟัง มันเหมือนเนี่ย ไฟไหม้แต๊กา ขณะนี้พี่น้องต้านผู้ฟังก็ก่ำลังฮับฟังรายก๋านสาระธรรมะ จากตางสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม FM 104.50 เมกะเฮิรตซ์ วัดฝายหิน วัดฝายหินตั้งอยู่หลังมหาวิทยาลัยเชียงใหม่ พี่น้องต้านผู้ฟัง หลัง มช. ต้านไปตางนั้นก็ไปแวะตี้สถานีได้ วัดฝายหิน ตั้งอยู่บนดอยหั้น ก็ได้ฮับก๋านอนุเคราะห์เมตต๋าจากตางสถานี ได้อนุเคราะห์เมตต๋าหื้อเวลาป้อหลวงมาปบปะพี่น้องต้านผู้ฟัง ตั้งแต่เวลา 4 ทุ่มเถิง 5 ทุ่ม ทุกคืนวันพุธ มันเดิ็กไปหน้อยก็บ่เป๋นหยังเนาะ ปกติป้อหลวงนี่จะหลับประมาณสักทุ่มป๋ายก็หลับ แล้วมันก็จะมาตื่นเอาประมาณ 5 ทุ่ม ประมาณนั้น เนี่ยนั้นเนี่ยนี่ก็ปิ๊กหลับประมาณสักตี 2 แล้วก็ไปตื่นเอาตี 5 อันนี้ก็แล้วแต่ว่าภาคก๋างวันเฮาไปเยียะหยังมาพ่อง เฮาไปเยียะก๋านนัก ภาคก๋างวันเฮาบ่ได้พัก ก็หลับ ก็ตื่นเอามาเจ๊า อันนี้ก็มาอู้หื้อฟัง ก็เป๋นประจ๋ำทุกคืนวันพุธ 4 ทุ่มเถิง 5 ทุ่มเน่อ ปี้น้องต้านผู้ฟัง มาปบปะกั๋นเป๋นเวลา 1 ชั่วโมง โดยป้อหลวงสว่าง ธาตุอินจันทร์ แล้วก็ทุกวันอาทิตย์ ทุกวันเสาร์ก่อน ทุกวันเสาร์เวลา 4 โมงเถิง 6 โมงแมลง ทุกวันอาทิตย์บ่ายโมงเถิงบ่าย 3 แล้วก็ 5 โมงเถิง 6 โมง 6 โมงมาปบปะกั๋น วันนี้ก็ค้างเวลาทำประมาณ 6-7 นาที ก็จะนำเอาลักษณะของป้อจายมีหลายประเภทมาอู้หื้อฟัง ลักษณะของป้อจาย มันมีป้อจาย ป้อจ๊า ป้อถ้ากิ๋นกับเมีย ป้อต๋าเพลียอุภิ ป้อทะลิเอี่ยวกาด ป้อน้ำหยาดค่อนก้น ป้อน้ำต้นปากกุด ป้อสุดขี้เหือด ป้อเดือดเหมือนผี ป้อหนีแสนเตื้อ ป้อเผื่อขะกูน ป้อปูนลายขีด ป้อตึ๊ดลายก๋อ ป้อหอลายจั๊น ป้อจั๊นลายต๋า ป้อหามาเผื่อ ก็คงจะนำมาอู้ได้สักสองข้อ เพราะว่าต๋อนนี้มันเหลือเวลาทำประมาณ 7 นาทีเนาะ นาฬิกามีสองเรือน บ่ตรงกั๋นสักเรือน บ่ตรงกั๋นสักเรือน เออ ใช่ ได้เซาะนาฬิกาใหม่มาตั้งไว้ตังหน้านี่เนาะ ตี้จริงมันก็บ่ใจ้แปงนั่นแหละ 500 ปลายก็มีได้ละนาฬิกา ลักษณะของป้อจายตี้กล่าวมาแล้ว กำว่าป้อจายเนี่ย ลักษณะของป้อจายคือ เป๋นป้อจาย เปิ้นฮ้องว่าชายชาตรี มันจะมีอุปนิสัยเยือกเย็นสุขุม ถ้าเป๋นป้อจายแต๊ๆ นะ เปิ้นจะมีอุปนิสัยเยือกเย็นสุขุม เปี่ยมล้นไปด้วยคุณธรรมนะ เรียกว่าเป๋นคนตี้มีศีลธรรมประจ๋ำใจ๋ ประพฤติปฏิบัติต๋นเป๋นคนเสมอต้นเสมอป๋าย บ่เป๋นคนกะล่อน สำมะเลเทเมา เนี่ยเปิ้นฮ้องว่าป้อจาย เป๋นคนตี้มีเหตุมีผล มีความยุติธรรม บ่ว่าจะเป๋นอุปนิสัย กิริยามารยาท ก๋านอู้ก๋านจ๋า ก๋านปฏิบัติตนเอง มันจะเรียบร้อย ปี้น้องต้านผู้ฟัง นี่เปิ้นฮ้องป้อจายแต๊ เรียบร้อย สุภาพอ่อนโยน มีใจ๋หนักแน่น หรือว่าประกอบด้วยพรหมวิหารสี่ พออู้เถิงพรหมวิหารสี่เนี่ย ปี้น้องต้านผู้ฟัง ป้อหลวงเป๋นผู้ใหญ่บ้านปี๋ 37 มาจ๋นเถิงปี๋ 60 น่ะ ปี้น้องต้านผู้ฟัง มีนายอำเภอท่านนึ่ง ขณะตี้ประชุมเปิ้นจะบอกว่า ผมศึกษาธรรมะ ผมจะมีจิตใจ๋ใฝ่ตางธรรม ว่า ผมชอบความจริง เพราะความจริงนี่จริงบ่พ้น ทำดีได้ดี ทำบ่ดีได้บ่ดี หมู่ท่านตังหลายเป๋นผู้นำเนี่ย จะต้องประกอบด้วยพรหมวิหารสี่ประก๋านนี้ลอ โธ่ สะดุ้งเลย ปี้น้องต้านผู้ฟัง โอ้ นายอำเภออู้เถิงพรหมวิหารสี่ แล้วย้อนถาม พรหมวิหารสี่มีอะหยังพ่องนี่ ต๋อนนั้นเฮาออกไปยืนอยู่ประตู๋ละ ป้อหลวงว่างไปไหน หลวงว่าง ฮ้อง เฮาก็โบกมือ เออ เฮาอยู่นอกประตู๋เว้ย โอ้โห เป๋นผู้ใหญ่บ้านปี๋ 37 มาเถิง 60 แล้วมีนายท่านเนี่ยพูดเถิงธ รรมะ พรหมวิหารสี่ เซาะหาปู่หลวงวางบ่ปะนะ แฮงแกก็บรรยายไปว่า พรหมวิหารสี่มีหยังพ่อง มีเมตตา กรุณา มุทิตา อุเบกขา บ่มีจิตใจ๋อิจฉาริษยาพยาบาท หื้ออภัยแก่ผู้อื่นตลอดเวลา แม้นว่ากระทำสิ่งใด ก็บ่เป๋นตี้รังเกียจแก่คนตังหลาย เป๋นผู้ตี้มีความสามารถทุกด้าน เหมาะสมกับเป๋นลูกป้อจาย คนประเภทนี้เรียกว่า ป้อเต็มร้อย ป้อเต็มร้อยก็คือป้อ 100% อะ มันเหลือเวลา 3 นาทีแล้วนะ ปี้น้องต้านฟังต๋อนนี้นะ จะอู้หำข้อน่าจะบ่ตันแล้วก่ะ ตันอยู่เนาะ ป้อจ๊ะมีลักษณะ ตะกี้ป้อจายเนาะ ต๋อนนี้ป้อจ๊ะมีลักษณะเป๋นคนตี้มีอุปนิสัยเฉื่อยชา บ่กระตือรือร้นในหน้าตี้ก๋านงานนะ บ่ขยันในก๋านทำมาหากิ๋น เป๋นคนขี้เกียจนะ รอวันประกันพรุ่ง แถมประก๋านนึ่งอะ บ่เยียะก๋านหยังนะ เวลาไปเยียะอะหยังมันก็บ่ปอกิ๋น หรือว่าตันกิ๋น เพราะมันกิ๋นก่อน ไปฮับจ้าง วัน 100 กิ๋นเหล้าอีก 50 บาท เหลือมาหื้อเมียจะ 50 บาทเนี่ย 50 บาทจะหื้อเมียกิ๋นตึงบ้าน ตั๊กสามัญเอาไปกิ๋นเหล้าอีก 50 อู้เถิงสุราเมรยะเนี่ย ปี้น้องต้านฟัง มันแปงกั๋นละเนาะ วันนั้นไปตลาดไปถามอี่แม่ แม่ เหล้าอันเนี้ย บ่ใจ้ว่าอั้นว่าอี้นะ ผมบ่เคยฮู้ บ่เคยซื้อ บ่เคยกิ๋น ขอถามเต๊อะ เปิ้นขายซองเนี่ยเต้าใดนี่ ตี้มันเป๋นโก้งห้อยหั้นน่ะ 20 กว่าบาท ผมว่า ปี้น้องต้านฟัง โก้งนึ่งเกือบ 30 บาท โอ้ บ่ลุกละเสาเนาะ อู้ไปอู้มาเวลาหมดแล้วเนาะ ปี้น้องต้านฟัง ก็จะขอนำรายก๋านนี้จากปี้น้องต้านฟังไปก่อน ก็ให้มาปบปะกั๋นใหม่ในวันเสาร์วันอาทิตย์ หรือว่าวันพุธหน้า ถ้าบ่ติดภารกิจหยัง มาปบปะปี้น้องต้านฟัง บ่ขาดละกำนี้นะ ถ้าบ่จ๋ำเป๋นเนาะ อันนี้ยังเป๋นหวัดอยู่นะ สาบอยู่เนี่ย ยังสาบออกมาจากปากจากคอ ฮิจะไอเป๋นเตื้อ จะไปวิทยุใก้ ใก้ตั๋วเก่าจะติดหวัด ขอปี้น้องต้านฟัง นอนหลับฝันดีเหมือนกั๋นกู้คน จากกับผม ป้อหลวงสว่าง ท่านอาจ๋ารย์ ขอสวัสดีครับ